美国这样的一个民主国家，来对重要的总统候选人来开枪，所幸逃过一劫。当然，也让我想到自己在24年前319枪击案，同样的在选举的活动，最后一天在台南民主圣地来发生，宾州也可以说是美国的民主圣地，他们革命的发源地，所以有很多的巧合。我去用大的波刀，也去予人大的耳，咱希望讲这样代志嘛，爱予咱特别爱小心。美国会发生，咱台湾，咱嘛得爱小心。今报头条要来看到这起震惊全球的枪击案，主角就是美国前总统川普呢。今天来到了宾州造势，经传遭到了枪手给锁定，差点就被爆头，就差这么短短几公分。当时呢，这个枪手对他来开枪的时候，他当下呢，因为为了在演讲的时候想要讲图表，把头往另外一边一撇，结果导致他的右边耳朵中弹啊，满脸鲜血。好在呢，当时呢，这个特勤队啊，立刻呢狙击了这一名枪手。也及时把川普给带离，而现在拜登呢，虽然保持风度啊，感谢川普非常的安全，但是不忘再双川普。谁叫呢？当时这个枪支管理的办法呢，你不停，因此才会在持续发生了枪支暴力。其他的民主党籍的大佬也都谴责呢这一起暴力。不过事后呢，这个川普被送到医院啊，所幸呢只有皮肉伤，并没有生命危险。突如其来的枪响，川普立刻摸了摸右耳，蹲低身子，消失在镜头前。不断传来爆裂声响，群众满脸惊恐，大批随扈扑了上来。Okay, we are watching live. We do not know what is happening. We see Secret Service agents there with former President Donald Trump. This is at live video from Butler, Pennsylvania. 第一时间，连 CNN 主播都看傻，多名随扈火速上台保护川普蹲下，躲在讲台后方，还有特警持长枪警戒。随后，川普在大批特勤团团包围下离开，但中弹后淤血的他不忘向支持者喊话，高举右手握。高喊战斗，连喊三声才被带离现场。He was examined at a local hospital and according to his campaign is fine. But again, at least one person who came to see the former president has been killed. So is the suspected gunman shot by the Secret Service. 美国特勤局发言人事后回应，川普现在很安全。检察官透露，现场支持者一人遭榴弹波及丧命，另有两人身负重伤。All we know was shots were fired and then I jumped over the barrier.And put my hand on the guy's head that was. 川普发言人白衬衫染血受访，余悸犹存。美国官方也证实，枪手已经被特勤人员当场格杀。There's no place in America for this kind of violence. It's sick. It's sick. It's one of the reasons why we have to unite this country. We cannot allow for this to be happening. 民主党籍的前总统奥巴马、克林顿纷纷抛文谴责任何形式的政治暴力。川普女儿伊凡卡感谢特勤局及相关执法人员迅速行动。川普儿子也强调，父亲永远不会停止为拯救美国而奋斗。I knew immediately that something was wrong, in that I heard a whizzing sound, shots, and immediately felt the bullet ripping through the skin. Much bleeding took place.差一公分就被爆头，川普首度发文重建暗杀现场。目击者也回忆，川普刚好转头，惊险躲过攻击。目前当局朝向暗杀未遂展开调查。此新闻综合报道。好，川普遭到枪击，但是幸运的躲过一劫。但是呢，大家都在问，到底谁敢对着川普来开枪？目前根据 CNN 引述呢，这个当地的消息人士指出，他们发现这一名开枪的人是一名当地在宾州20岁的年轻男子。到底怎么样开枪来成功？毕竟在美国的特勤维安对总统等级来说是非常的严格。而当下呢，就有目击者分享啊，他当下其实在川普上台演讲的时候，就在这个地点清楚的拍到这一名男。
男子呢刻意爬上呢在演讲舞台150公尺之外的一个高处的屋顶，当时呢就连开了超过5枪，其中有1枪呢让川普因此中弹，好在只有耳朵受伤。而当下除了川普之外，还现场造成了波及到其他的支持者，一共造成了2死2伤。而狙击小队也立刻锁定了这名枪手，在现场将他直接击毙。前美国总统川普13号在宾州竞选造势，却遭遇枪击。现在有目击者表示，其实在活动期间就已经看到可疑分子活动。We noticed the guy crawling, arm, you know, bear crawling up the roof of the building beside us, 50 feet away from us. He had a rifle. We could clearly see him with a rifle. CNN 报道，枪手爬到距离川普讲台约150公尺的建筑物上。从卫星图分析，可见枪手刻意挑选第一排房屋的屋顶，并往活动现场连开数枪。What you hear is 2 to 3 shots in rapid succession. It is likely that that is the shooter from the roof. And then you hear 5 to 7 shots in more rapid succession from multiple weapons.Being fired at the same time, it is likely that that is the counter sniper team's response. 从目击者提供的现场画面可以看到，至少2名反狙击小队蹲卧在靠近舞台的建筑物屋顶上，在枪手准备开枪时就已经锁定并当场击毙凶嫌。We went for Donald Trump in 2016. We went for Joe Biden in 2020.So we're closely divided. 临近大选，枪案发生不仅时机点敏感，地点还发生在关键摇摆州宾州。拜登虽然在2020年以不到2个百分点的差距惊险夺下该州，但根据美国爱默生学院8号最新民调显示，6大摇摆州川普民调全赢拜登，其中在宾州川普领先拜登5个百分点。这次枪击案恐扩大双方差距。We are going to fight, just like he said. Fight. We're going to fight. He is.Going to be elected. 检调表示，目前正着手调查凶嫌背景，不排除单独犯案的可能，但也担忧若背后涉及更大组织，恐威胁川普未来造势活动。三立新闻现场报道。在美国接连发生了重大的枪击案，现在连自己川普都受害，但是他的立场因此才导致相关的问题吗？过去在竞选或者在当美国总统的时候，川普就曾经高调的自称他是所有拥枪者真正的朋友，也就是对比呢这个民主党以及拜登呢希望透过呢法令来管制啊美国民众拥有枪支。但是现在呢川普依旧是力挺。回顾历史呢，时有所闻啊，常常有美国的重大政要呢遭到枪杀，像是在1963年呢，当时美国的前总统甘乃迪就在德州的时候遇刺身亡。而最近让大家印象比较深刻的，包括了2021年的国会暴动案，以及隔年呢，也就是来过台湾的众议院的议长裴洛西住家也遭到男子抢入，遭到攻击。We've got to get gun owners to vote.Let's be rebellious and vote this time, okay? 才刚喊话拥枪者出来投票，两个月后，前美国总统川普却在台上遭到枪击。Take a look at what happened. The general direction of American politics is toward a kind of level of antipathy that I don't think we have seen at this level since the years before the Civil War. 回顾美国历史，从1963年前总统甘乃迪在德州遇刺身亡。到2008年，前总统小布希造访伊拉克，被当地记者丢鞋泄愤。他不想留下。再到近期，2022年10月28号，时任民主党众议院议长裴洛西位于旧金山的住家遭男子破窗闯入，裴洛西丈夫甚至被锤子攻击，身受重伤。美国政治人物被攻击时有所闻，而近年闹得最大的莫过于2021年1月6号的国会暴动案。They broke the glass.川普支持者为了阻止拜登获胜的认证，冲进国会开枪。参众两院被迫收回，议员们只能狼狈逃离现场。You have a true friend and champion in the White House.曾经高调自称是拥枪者真正的朋友，川普如今也遭枪击，不止震惊美国社会，川普自己恐怕也想不到会有这一天。三立新闻刘哲瑜报道。